세레마 소리예요. 백봉오골개 소리입니다. 백봉오골개 소리. 꾹꾹꾹꾹. 엄마 그 소리야 나랑 괜찮지? 저희 엄마 좀 괜찮다 하시네. 이거는 백색옹자보 소리입니다. 백색옹자보 소리. 근데 꽁병아리는 아직 소리 안 냈고 이제 알을 낳고 있어요. 얘네가 알을 낳고 있고 요 녀석은 소리를 아주 잘 내는 수컷이고 꾹꾹꾹. 세레마 소리. 세레마도 소리가 다 틀려요. 얘랑 요 녀석은 백봉오골개. 한 번 더 넣죠. 얘는 백색옹자보. 백색옹자보 소리예요. 이거는 백봉오골개. 백봉오골개 소리예요. 백봉오골개. 백봉오골개. 귀엽게 생겼. 나름 귀엽게 생겼어요. 엄청 귀엽게 생겼어요. 귀엽죠? 귀엽죠? 나름 엄청 귀엽게 생겼어요. 호두간 벼슬에 호두간 벼슬 이렇게 된 벼슬이 호두간이고요. 그다음에 뾰족뾰족한 게 그 단관이고요. 단관 벼슬. 그리고 요 녀석은 또 소리 내는 게 상당히 틀려요. 예뻐요. 요 녀석 상당히 예뻐요. 여기 세레마 수컷이 또 하나 있거든요. 이 녀석 상당히 예쁜데 낯가림을 상당히 합니다. 엄마가 꽁지도 좀 잡아당기고 한 바람에 낯가림을 좀 해요. 꾸꾸꾸 하죠. 세레마 소리들이 다 각각 틀려서 좀 독특한 편입니다. 여기가 아파트인데 주위 분들이 착하셔갖고 뭐라 하질 않으시네요. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 예쁘죠? 백색옹자보 암수. 예쁘죠? 꽁병아리는 너무 많이 커서 제가 지금 찍질 않고 있습니다. 엄청 많이 컸어요. 나중에 또 한번 찍어서 보여드리겠습니다. 네, 감사합니다. 이 장이 깊이가 깊어요. 그래서 닭을 키우기에 상당히 편하더라고요. 깊이가, 그러니까 요 아래 깊이가 좀 깊은 편이죠. 네, 감사합니다.